너 잘 뱉겠는데 알아? 제주엔 세상에서 가장 힘이 센 응기라 딱 2주만 있다가 응기 데려갈게요 과자 주까 아따 과자야 응기 누워 무사또 노새들 우라이 지랄한가짓 할머니 미어 똑같은 그지야 이 삼촌이 너 무등 태워줄거라 만수또 나갑세여 놀고래야 안녕 하루 이틀 갈수록 자꾸 의심이 들어 마신게 너도 나처럼 엄마가 버렸구나 나도 아버지 없는데 가슴치면 오는건 또 어디서 봐시니? 후기 기다려 오세요